తుమ్మును ఆపితే ఎంత ప్రమాదమో తెలుసా? 100 mph గంటకు 100 మైళ్ల వేగంతో వచ్చే తుమ్మును బలవంతంగా ఆపితే చనిపోయే ప్రమాదం కూడా ఉందంట. లండన్లోని 34 ఏళ్ల వ్యక్తి తుమ్మును ఆపేందుకు ముక్కు రంధ్రాలు, నోరు ఒకేసారి మూశాడు. అతడి గొంతు మధ్య అంతర్గతంగా రంధ్రమైంది. ఆ తర్వాత అతని గొంతు మారిపోయింది. గొంతు బాగా వాచి నొప్పి వస్తుండటంతో బాధితుడు వైద్యులను కలిశాడు. సిటీ స్కాన్లో అతని గొంతు లోపలి భాగం ఛిద్రమైనట్లు గుర్తించారు. గాలిబుడగలు, గుండె కండరాలు కణజాలాల్లోకి చేరాయి. దీనివల్ల ప్రాణానికి ముప్పు వాటిల్లే అవకాశం ఉందని గుర్తించి వెంటనే అతనికి చికిత్స అందించారు. వారం రోజుల పాటు ఆసుపత్రిలో చికిత్స అందించిన తర్వాత అతను కోలుకున్నాడు. తుమ్ము వల్ల చాలా శక్తివంతమైన గాలి శరీరం నుంచి ముక్కు, నోటి ద్వారా బయటకు వస్తుంది. దాన్ని ఆపితే అది శరీరంలోని అంతర్గత భాగాలపై ప్రతిచర్య చూపెడుతుంది. తుమ్ములోని గాలిబుడగలు గుండె, మెదడు కణజాలాల్లోకి ప్రవేశించి వెంటనే చనిపోయే ప్రమాదం కూడా ఉందని వైద్యులు చెబుతున్నారు. తుమ్మును బలవంతంగా ఆపితే మెదడులోని రక్తనాళాలు సైతం పగిలిపోయే ప్రమాదం ఉందని యూకేలోని యూనివర్సిటీ హాస్పిటల్స్ ఆఫ్ లీచెస్టర్కు చెందిన వైద్య నిపుణులు చెబుతున్నారు. ఎప్పుడైనా తుమ్ము వస్తే బలవంతంగా ఆపే ప్రయత్నం చేయొద్దు. తుమ్ములు ఎక్కువగా వస్తుంటే టవల్ ఉపయోగించండి. ముక్కు, నోటిని బలంగా మూసే ప్రయత్నం చేయొద్దు. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ తో షేర్ చేసుకోండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థాంక్స్ ఫర్ వాచింగ్.